둘이 잤어? 근데 고작 키스한 거 가지고 지금 내 신메뉴에 그렇게 제사를 지내고 있는 거야? 그래서 다음날 그렇게 둘이 도망가득한 거냐? 아우 시시. 야, 뭐 다른 재미난 얘기 없었어? 난 솔직히 니네 둘이 이제서야 그랬다는 게 더 놀랍다. 내가 전 남친 만났잖아? 그럼 미련함 한 바가지, 아련함 한 바가지 담아가지고 그냥 그날 술 때려붓고 들이받았지, 어? 아니, 다 큰 성인 남녀가, 그것도 전 남친, 전 여친이. 둘이 눈 맞고 분위기 맞으면 그럴 수도 있지. 야, 요즘 다 그래. 뭐가 문제야? 모두가 너 같지도 않아. 그냥 아차 실수 하고 지나가. 너는 일을 좀 복잡하게 만드는 경향이 있어. 도대체 왜 그렇게 입이 대빨 나와서 그러고 있는 거야? 뭐가 문제야? 네 손가락은 뒀다 뭐하냐? 네가 먼저 연락해. 아니면 뭐 걔는 답을 이미 정했나 보네. 그냥 쿨하게 아차 실수 하고 지나가기로. 뭐래? 아직도 지 남친인 줄 아나 봐. 야, 네가 뭘 알아? 답답하네 진짜. 아니 다시 만날 것 같았으면은 진작에 찾아왔겠지. 그러고 있는 거 보면. 너 설마 다시 만나고 싶은 거야? 너 채용이 실수라고 그럴까봐 그러고 있는 거야? 너 설마 아직도. 연수야, 언제부터였어? 처음부터였어?